నమస్కారం అండి. ఓం శ్రీ మాత్రే నమః. సో మనకి క్లైమేట్ చేంజ్ అయినప్పుడు చాలా ఎక్కువగా కోల్డ్, కాఫ్, అలాగే కఫతత్వం, సైనస్ ప్రాబ్లము, తర్వాత ఏంటంటే ఫ్రీక్వెంట్గా రన్నింగ్ నోస్ అంటారు అనమాట. అట్లానే విపరీతంగా కోల్డ్ బాగా జలుబు చేసినప్పుడు తలంతా బాగా నొప్పిగా ఉండడం, జ్వరం వచ్చేటట్టుగా అయిపోతుంది. సో క్లైమేట్కి దీనికి సంబంధం ఏంటంటే మనకి జనరల్గా ఫస్ట్ థింగ్ ఏంటంటే మన బాడీ తత్వం మీకు చెప్తాను. మనకి ఓవరాల్ బాడీ కనుక డివైడ్ చేస్తే 3 పార్ట్స్ కింద డివైడ్ చేసేటప్పుడు మీకు చక్రాస్ కూడా కనెక్ట్ చేస్తాను. ఓకే, సో దాన్ని బట్టి మీకు క్లియర్గా అర్థమవుతుంది. సో ఈ 3 పార్ట్స్ కింద డివైడ్ చేసినప్పుడు ఫస్ట్ ఇక్కడ చూస్తున్నారు కదా సహస్రార పాయింట్, ఇక్కడ నుంచి సహస్రార, థర్డ్ ఐ చక్ర, ఓకేనా, నెక్స్ట్ థ్రోటు, అనహత, ఓకే, అంటే ఇది విశుద్ధి అండ్ అనహత చక్ర. సో ఈ పార్ట్స్ చూస్తే కనుక ఫస్ట్ ఇక్కడ వరకు మనకి ఫస్ట్ కట్ చేస్తే కనుక అంటే 3 భాగాల కింద విభజిస్తే ఇదంతా కూడా మనకి ఇక్కడ తత్వం. నెక్స్ట్ వచ్చేసి ఇక్కడ నుంచి అంటే పొట్ట నుంచి ఇక్కడ మనం హార్ట్ కింద నుంచి పొట్ట కింద వరకు నడుము భాగం వరకు మనకి ఇక్కడ ఏంటంటే పిత్తతత్వం వస్తుంది. తర్వాత నడుము భాగం కింద అంతా కూడా కాళ్ళు అన్నీ కూడా మొత్తం కాలు పాటు నడుము కింద భాగం అంతా కూడా వాతతత్వం. సో మనకి 3 తత్వాలతో మన బాడీ ఫామ్ అయి ఉంటుంది. సో ఈ క్లైమేట్ చేంజ్ అయినప్పుడు ఏమవుతుందంటే ఫస్ట్ థింగ్ మనకి వింటర్ వచ్చేటప్పుడు ఆటోమేటిక్గా కఫతత్వం అనేది యాక్టివేట్ అవుతుంది. చాలామందికి కఫతత్వం యాక్టివేట్ అవుతుంది. అట్లనే కొంతమంది బాడీ తత్వాన్ని బట్టి బేసికల్గా కఫతత్వం ఉంటుంది, పిత్తతత్వం, అలాగే అంటే ఇక్కడ 50-50 ఉంటాయి. కొంతమందికి ఏంటంటే ఎక్కువగా 70% కఫతత్వమే ఉంటుంది, వాతతత్వం అట్లా అంటే బ్యాలెన్స్డ్గా వెరీ రేర్ కేసెస్లో ఉంటుంది. చాలా మట్టుకు ఈ తత్వాలు మారుతూనే ఉంటాయి అన్నమాట. సో మనము తినేటువంటి ఆహారం బట్టి కూడా మన బాడీలో తత్వాలు అంటే ఇక్కడ ఎక్కువగా మన మసాలాలు అవి తీసుకుంటే కానీ పిత్తతత్వం యాక్టివేట్ అవుతుంది. సో ఇలా ఏంటంటే క్లైమేట్ కనుక చేంజ్ మనకి సమ్మర్ క్లైమేట్లో ఏంటంటే ముఖ్యంగా ఎక్కువగా పిత్తతత్వం అన్నది యాక్టివేట్ అవుతూ ఉంటుంది. సో క్లైమేట్ ఎప్పుడైతే చేంజ్ అవుతుందో షిఫ్ట్ అయినప్పుడు మనకి ఎక్కువగా కామన్గా కల్పించేది ఏంటంటే కామన్ కోల్డ్, ఎక్కువ ఫాస్ట్గా కోల్డ్ వచ్చేస్తుంది, కాఫ్, కోల్డ్ ఇవన్నీ కూడా. సో సమ్మర్ క్లైమేట్లో కనుక మనము బయటికి వెళ్ళి వచ్చేటప్పటికి మన బాడీ మామూలుగా పిత్తతత్వంతో ఉంటుంది. ఎందుకు? బికాజ్ బయట హీట్ వల్ల మన బాడీ హీట్తో ఉంటుంది. సో బాగా ఎండలో నుంచి తిరిగి వచ్చినప్పుడు ఇంటికి రాగానే మనకి ఎలా అనిపిస్తుంది అంటే ఇంట్లో అయినా బయట ఎక్కడైనా సరే అవ్వచ్చు, చల్లటిది ఏదైనా తాగుదామా, ఐస్ వాటర్ కానీ లేకపోతే ఏదైనా జ్యూసెస్ లాంటివి కానీ ఐస్ వేసుకొని తాగుదామా అనిపిస్తుంది. సో ఆ టైంలో కనుక ఎప్పుడైతే అలాగా తీసుకుంటామో ఆటోమేటిక్గా ఏమవుతుందంటే మనకి అప్పటికి ఏంటంటే బాడీ కూల్ అవుతుందంటే అనిపిస్తుంది. బట్ ఏంటంటే